นี่พี่น้อง วิถีชีวิต วิถีชาวบ้านพี่น้อง เฮ็ดหมกนึ่งปลา ชีวัต ทางนั้นก็ซอยจุซอยจ้ำพี่น้องนะ มองกล้องนี่แม่ มองกล้อง แม่บ่เบิ่งกล้องแล้ว อันเพิ่นเกียมเฮ็ดหมกนึ่งปลาพี่น้อง ใส่ใบตองกุ่งนะ บ้านเฮา บ้านนอกบ้านนานี่ ใบตองกุ่งก็ขาดดอก อันนี้คือแม่นปลามาแต่หนอง ได้จักบกเด้เนาะ อยู่ใบตองเพิ่นเนาะ อันนี้ก็ ต้องขาด อันนี้ คันใบตองขับคุกเอาหน่อย โอ้ เนื้อปลาพี่น้อง จ้ำๆ เลยนี่ เฮ้ย เอา เอากล้อง จานใหญ่ ระดับเชฟกระทะเด้ เออ ซอยซี้นมันบ่ เนื้อปลาสดๆ ร้อนๆ อันนี้อาหารหลักที่เทิงอากาศพี่น้องนี่ อาหารหลักที่เทิงอากาศ หรือว่าไข่มดแดง อาหารชั้นสูงเทิงอากาศพู้นนี่ ไปสู้บ่ไหวนะเว้ย ได้แต่เบิ่งแล้วบ่ได้กิน เพราะมันอยู่สูง ปลายางในวีพวกไปเอานี่ก็ได้ ได้ 19 คนแล้วมั้ย ได้ฮอด 20 กว่ากัน น้อยน้อย นี่พี่น้อง หลังจากที่ว่าข้าวนึ่งสุกแล้ว อันนี้คือหมกปลาของเฮาที่ว่านึ่ง คุณแม่เฮ็ดมาไว้นึ่งพี่น้องนี่